在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。哦，上帝，𠊎生命交分你，管𠊎還健持自家信心對耶穌上帝，自家放心自家耶穌上帝。哈利路亞！自家開始信心來接自家耶穌上帝。哈利路亞！ 哈利路亞！ 一切感恩自家來送分自家耶穌上帝，阿們。 阿們。 一切感恩讚美， 一切感恩讚美，都係送分主耶穌。因為到主耶穌一個人，𠊎兜人來讚美，來榮耀主耶穌。然自家在世界上呢，生活有个問題，但係上帝有在該，佮自家同在。自家來講上帝聽，耶穌上帝啊。 耶穌上帝恁好，耶穌上帝恁好，耶穌上帝每日對𠊎恁好，上帝𠊎恁愛你。 耶穌上帝。 耶穌上帝恁好，耶穌上帝恁好，耶能个上帝。哈利路亞，哈利路亞。上帝个聖殿有恁呢，若个膏抹有恁呢。哈利路亞。哈利路亞！全能个上帝，有全能个上帝有恁呢，做神蹟分𠊎兜儕，𠊎兜恁需要你，𠊎兜恁需要上帝，𠊎兜來用渴慕个心。哈利路亞！膏抹𠊎兜，膏抹𠊎兜，𠊎兜上帝神蹟發生。哦，身體有發病，得到身體健康。哦，身體薄弱个得到強壯。因為透過上帝个全能，攏總人得到。哦，拉巴拉呀，拉巴拉呀，拉巴拉呀，拉巴西。伊拉呀，那瑪山呀，拉布。哦，拉巴拉呀，那瑪山呀，拉布。哈利路亞，哈利路亞，哈利路亞。攏總得福，緊當手，薄弱个得到強壯，發病个也病症趕走，麼个病都好，今下在耶穌基督个名，趕緊趕走，真正个得到身體健康，神蹟發生。拍手分主耶穌，佢做大神蹟分自家。哦，拉巴拉呀，拉巴拉，西卡拉巴拉巴拉巴拉，膏抹，膏抹，你講嘛？哦，摸著𠊎兜，摸著𠊎兜个心，摸著𠊎兜个病，摸著𠊎兜个病，將𠊎兜个病拆開，透過若个寶血，除發𠊎个病，麼个病我今日得到健康，分耶穌趕走。在耶穌基督个名，𠊎兜儕相信，攏總𠊎兜得若个神蹟，緊當手。哦，拉巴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 ，哈利路亞，哈利路亞，哈利路亞。感謝若个恩典，感謝若个神蹟，感謝若个醫治，感謝若个能力。感謝若个愛，毋識離開𠊎兜儕。𠊎兜儕有渴慕个心來到若面前。𠊎相信一定得到最好个恩典。 阿門。 感謝你今當晝主，聖靈來打開𠊎兜个心，打開𠊎兜个耳公，接若个話語，接到若个話語，𠊎兜得到強，𠊎兜个信心增加強，來行若个生活中，來行若个社會，去得勝个路。 阿門。 感謝若个膏抹，感謝若个同在，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿門。哈利路亞！ 哈利路亞！ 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 講若隔壁知耶穌惜自家。阿門。 阿門。 沙龍大坐落去，大自家。攏總得到歡喜，得到快樂，得到上帝恩典，過了節吂？講若隔壁知，過節都係歡喜个日子。自家心中裡有歡喜有快樂，該就係過節了。毋係講看定來食。有快樂，有開心，該就係過節。阿門。每日自家都過節，啊，自家每日來開心，每日來快樂，每日來歡喜，該就正講你過節了。阿門。哈利路亞！啊，自家吂有聽話語，只係自家這下聽一段見證來，透過佢个anak安到細妹佢講一段見證，分自家兜儕聽，拍手分自家个主耶穌。請細妹上。啊，哈利路亞，姊妹們，大聲，哈利路亞！啊，感謝主耶穌呀！大家今晡日曉來到這哈，會眾在這客家聚會這哈，啊，大家曉相見哈，啊，相當感謝主，這个係主耶穌个恩典分大家个呀，啊，感謝主。今下晝下，𠊎來到下，𠊎愛講一個見證下，在這裡無多久上兩個禮拜了，𠊎講一個見證分大家姊妹們聽呀，感謝主呀。𠊎講這前幾隻日子下，𠊎memang在𠊎胸裡下有問題下，都有去約到醫生查到下，𠊎正手隻裡儕都有五隻話了，𠊎左手儕裡隻有兩隻了。Jadi都仰个了，𠊎都有講大家个pendeta聽哦，大家僕人都聽下，jadi佢下biasa有聚會下，在裡下，佢念經分大家下，有禱告分𠊎，也有禱告分自家姊妹們下，大家乜領起佢个禱告咯，阿們咯下，領起時，佢念念个禱告了，佢臨時下，𠊎本日4月𠊎翻到轉去照了。過了，蘋果了有禱告分𠊎，𠊎姐兜，過了這裡啊兜下，禱告𠊎都倒轉去照咯下，照藥都照到下，在𠊎正手隻裡五隻裡个結下，都無忒了了。從來，拍手分主耶穌呀。哈利路亞呀。在左手隻下，跟左左兩隻下，都賰我一隻了，一隻係左左係0.6零个話，佮0.3零个了。Jadi該0.3零个都毋見忒了，jadi該0.6零个都賰到細忒一半啊，都賰0.3零了啊了。拍手分主耶穌。Jadi感謝主耶穌，這semua主耶穌分𠊎好啦哈。賰我0.3零吼，tapi佢有仰个，佢在佢會來血啊，這出血啊，這。過了𠊎茫茫咯吼，主耶穌分𠊎一個聰明智慧咯吼，茫茫來尋醫生咯，哈，𠊎都出去巴生都尋醫生哈，𠊎都去到醫生問嘛這，去到𠊎都毋知麼个，𠊎都langsung落院咯哈。Langsung落院咯，都落後去啦。天光日呀，都遇到醫生了，該醫生都講𠊎聽吼，叫你哈，你做麼會恁興，佢講啊這，你做麼會恁猛啊這，曉見到𠊎啊。Padahal這，你愛見𠊎這，佢講這，你愛先報名啊這，2月atau 3個月正曉輪到你啊這，這係當高記你來个這，無可能啊，kalau無主耶穌插手這，佢講無可能啊這，karena這，佢个時間啊，都係恁密啊這，恁佢恁豐盛个醫生這，恁強个醫生這，都恁密个時間恁無這，講過了這，第二這，你做麼會恁興啊這，恁細啊這，你都曉來知道啊這，都曉來檢查啊這。Jadi這，係你愛等到2個月、3個月這，這𠊎毋敢jamin啊，tetap變惡症啊，佢講啊這。Jadi哈，佢講𠊎拜一𠊎還有一個時間分你，jadi拜一你愛langsung開刀檢核佢這，講這。𠊎都講，𠊎佮𠊎老公講好啦吼，檢核佢啦，𠊎相信主耶穌啦，𠊎這主耶穌分𠊎个一個pengarahan咯，𠊎乜接受咯哈。𠊎交手分上帝哈，無上帝會仰个，會ambil alih啦，semuanya這。Jadi𠊎都打電分仰个咯，分大家師母哈，這裡啊，𠊎喊佢禱告分𠊎，jadi佢禱告分𠊎吼，分𠊎一個kekuatan哈。Jadi𠊎試著𠊎得到這，會恁kuat恁快樂啊這。𠊎都日日這，吂輪到，跟𠊎拜五去查，跟拜一愛開刀檢核佢這。Jadi這兩三日个時間啊，𠊎也毋會驚，毋會煩，毋會愁啊這。𠊎交手分上帝啊這，大家有上帝个人哈，交手分上帝啊這。都仰个，𠊎每日這，都讚美佢啊，禱告啊，感謝佢啊這，bahwa𠊎曉兜兜啊來啊哩啊這，曉幫忙檢核，這semua都係佢安排个這。感謝主耶穌呀，拍手。Jadi上帝這，假如大家心中肚這係有上帝這，上帝牽帶个人啊，大家這毋使愁，毋使煩，大家會發著病啊這，毋使哦，就恁久哦吼，𠊎這病哦，仰般仔好囉，仰般仔醫𠊎好囉哈，毋使哦，大家交分主，大家向主耶穌講這，大家一定這得曉好啊，大家个信心這愛揸穩穩來啊，相信啊這，得曉啊，無有無可能，話佢大家个上帝啊，大家上帝都有恁能力个上帝哇，恁大个上帝哇這啊。話佢𠊎這病都係，話佢都還都係恁細个哇哈，啊，無有佢無可能無可能个哈。啊，過了了，𠊎姊妹兜哈，佢在巴生，佢禱告分𠊎哈，佢會寄去分厥个感謝聚會哇，佢一感謝聚會分禱告分𠊎啊哈，啊，你看上帝个恩典幾多好哈，上帝幾多惜𠊎哈，𠊎相信有个這上帝有个惜大家姊妹們啊這，大家係有得著病這，毋使要恁猛薄弱啊，就恁驚、恁煩、恁愁啊這。啊，大家个心中肚這愛快樂啊這，無啊，大家發著病、當著病，大家本愛快樂啊，大家愛前進啊這，愛大家揸穩大家信心來，大家有主恁大啊，大過大家个病痛啊，大家个主啊這，哈利路亞呀！啊，大家感謝上帝哈！啊，𠊎見證在到今下，也令𠊎感謝上帝哈！𠊎今下好了哈，毋會恢復呀！啊，感謝上帝，哈利路亞！ 再拍手響響分自家个主耶穌，因為佢拜一開頭到一隻禮拜，過了一隻禮拜，醫生佢到講佢个翻查，翻檢查，檢查到無危險處了，好忒了，佢講呀。哇，自家个耶穌，全能个耶穌，因為到有信心，主耶穌佮佢同在，有信心，主耶穌牽帶佢，有信心，佢得到安心，得到平靜，得到平安。佢毋敢驚，一樣行這个生活中，一樣行這个日子。雖然佢心中佢醫生查到講有，所做律師查到講，哎，恁得人驚，有樣个氣不到哈。但係有信心，佢毋會驚，佢信心大過佢凶个氣。阿門。哈利路亞。哈，今當晝若自家都還本本講到，十分重要，這个信心。這个信心十分重要。也另外个問題，你樣个講到个頭，你一隻一自家還講到兩，一講哦，信心十分重要。𠊎个問題問，已經兄弟姊妹，有真正一條心个信心無？對主耶穌。啊，這就係一个問題。恁多人講，哦，𠊎信，tapi係講一下有問題有病，佢信心又係無一條心，又該啲毋像這阿妹樣个啊。啊，恁多人，做麼打像信个團，毋係全信，佢信心毋係恁強，係講打像信，聖經都講，个邪靈都信。自家愛高級過去。阿門。愛全信，信心愛增加強，越來越強。阿門。哈利路亞。但係呢，因為到大食本，係講自家無真正一條心信主耶穌。但係呢，因為係單淨主耶穌上帝，正能夠帶自家去得永久个生命。大食本自家無真正一條心信主耶穌，因為係主耶穌，上帝正全能免費自家个罪，免費自家个錯。大食本係講自家無一條心來信主耶穌，無真正一隻強个信心个信佢。大食本但係呢，因為聖經講，無信心个人，上帝毋喜樂，上帝毋合意。大食本係講自家無一隻強个信心，真正全信佢。但係呢，因為自家得毋到佢个神蹟，得毋到上帝聖經都請出个。聖經都恁多上帝請出好好強強、甜甜，但係愛用麼个來去接个？信心。大食本係自家無真正一條信心个，你看毋到上帝个神蹟。自家愛得上帝个神蹟，這係真正个信心，毋好搖動个信心。阿門。信心帶自家去得救，得到永久个生命。天下世間裡底，無一隻名能夠救自家，除了在耶穌基督个名，正能救自家。Makanya𠊎講大蝕本，係自家無真正去信佢。世間裡十分多人生啊，講愛信，tapi佢个心中肚裡有擔心。哦，𠊎个恁多樣分佢擔心。但係呢，佢个聽佢屋下人个話，又講，欸，你往擺毋係信這，你毋係信這，啊，佢心心都開始搖動。係無呢？啊，對佢一擺个時禱告，去一下毋好，主耶穌禱兩三日毋好，一隻禮拜毋好。毋知會尋別樣無？因為信心毋準，信心毋強，有擔心个心肝肚，毋耐心等上帝个時間。還有兜人佢毋敢真正去相信，佢講：「欸，𠊎丈夫个地做好了，𠊎做送葬，佢無做，無信主，該無好共下埋。」𠊎愛講兄弟姊妹聽，該死忒毋重要，最重要係該還生个，生命永久得救，該最重要。死忒，你來買，你毋知。阿門。Makanya愛啊買毋重要，但係𠊎講兄弟姊妹知，人死忒一定人家處理个自家買。毋需要講該共下，該共下，毋共下，無事情。為自家个丈夫，為自家个老婆先過世，無共下自家也信主耶穌，無問題。最重要，若个生命，若个靈魂愛得救。最重要，若去得到天家，最重要，若去得到天堂，若个靈魂。透過來啥？信主耶穌，又係為信心。有麼个用處呢？自家得到這社會个共下葬，tapi若个靈魂永久處罰。阿門。Makanya个大蝕本，係講無真正一隻信心對主耶穌。因為攏總世間裡，有佢時節，有出世，有過世，有歡喜，有噭，有快樂，有跳舞，有種有摘，有來有轉。時間自家毋知，每一隻世間裡賰到个時間，自家毋知个前面幾多年過了自家，自家毋知幾多年過了自家，自家毋知幾多小時過了自家，會無在世間裡底。Makanya這信心十分重要，毋好到自家無真正一條心信主耶穌，日後過世落去，毋曉撿決定。這个撿決定，你愛轉天家，在這个你還生，心中裡還靈，腦屎還曉膩，還曉撿一隻真正个決定，你愛跈來啥？阿門。哈利路亞。Makanya信心十分重要。𠊎个問題今當晝个頭講到，你有真正一條信心對佢嗎？屋下家庭講到，若信心會搖動，欸，毋係啊，𠊎屋下講毋好吧？子宮大無了吧？𠊎講兄弟姊妹聽，信上帝毋係信教，信上帝佢都講到生命永久个得救。上帝講到愛，信耶穌講到愛，耶穌惜自家，佢來世間出世擔自家个罪。哪儕相信佢，得到永久个生命。阿門。哈利路亞。約翰福音3第36節，這个聖經仰般講到？約翰福音3第36節。Yohanes 3 ayat 36。約翰福音3第36。Barang siapa percaya kepada Anak，這Anak就係講到耶穌，係哪儕相信耶穌，得到永久个生命。但係哪儕無順服耶穌，無順服，毋一定毋信啦。係哪儕無順服，毋信主耶穌，無看到生命，無看到生个路，但係得到處罰，意思得到處罰，得到上帝个處罰。做麼會得到處罰呢？因為你毋順服，毋聽佢个命令，愛信耶穌，得到永久个生命。你下自家聽到，自家無真正一條心信佢，所以自家毋順服，也毋聽，得到永久个處罰。阿門。哈利路亞。係哪儕信耶穌得到永久个生命，係哪儕順服耶穌得到永久个生命。Makanya𠊎頭先講到个，有真正一條心信佢無？自家上恁久聖堂，自家恁久信耶穌，毋好單淨自家特別个信啦。在這條信啦，一條心，真正信主耶穌，在佢正能夠帶自家去得救个路，在耶穌正能夠帶自家去得勝个路，在耶穌正能夠分自家心中裡平安，在耶穌正能夠分自家心中裡喜樂。雖然得到病，雖然得到問題，但係你求个，佢分你平安，分你力量，拍手分主耶穌。係哪儕毋相信耶穌，無好看到天堂。意思麼个呢？係哪儕毋相信佢，去毋到天堂。阿們。Makanya講十分重要自家信心。大蝕本係自家無信主耶穌。但係呢，自家知有地獄有天堂，去啊每日个選，這下生生兼決定，一定毋好搖動。阿們。自家對主，自家對上帝，自家對主耶穌，人人救自家毋到，人人曉開路分自家，人人會講好，會講毋好，攏總自家單儕兼決定。阿們。𠊎記得一隻阿姊講愛領洗个本日，近近，佢阿妹，欸，阿媽，你毋愛領洗，你真係，你莫吵，這𠊎自家愛个，啊，這正天性。佢爸佢阿妹，你莫吵，莫講恁多，這毋係人家喊𠊎，𠊎自家愛个，𠊎自家兼个決定个。哦，哈利路亞！因為佢个心中裡有愛耶穌，佢真正一條心隨主耶穌，佢相信耶穌係佢救主。阿們。頭先个福音𠊎講啊，哪儕無相信耶穌，無得到生命；哪儕相信耶穌，得到永久个生命。相信耶穌就係特別好，相信耶穌就係特別強，相信耶穌自家能得佢个請出在聖經肚裡个祝福，自家平安快樂、喜樂，麼个个祝福在聖經肚裡寫，帶自家得勝个路在聖經肚裡寫，攏總自家得到係你信心轉。阿們。哈利路亞！相信耶穌，麼个公價，麼个金銀錢寶，麼个換毋到、交毋到，十分高級信耶穌个。社會个身價無好撇，因為有身價錢下，你毋曉買得救。相信耶穌，自家得救。你恁多金，毋曉交若个得救，毋曉出若个錯，單淨相信耶穌，自家得勝。阿們。哈利路亞。但係，十分多時看，連聖經都還寫，聖經都寫，耶穌講个門徒，你來，你係真正看𠊎係上帝無？看𠊎个做出个神蹟，你相信係上帝無？上帝講，耶穌講，你毋係為了這，你為了若肚屎有食。麼个意思呢？為了你食，為了若个社會个福氣。哦，你為了得神蹟，哦，你為了得到賺錢，哦，你為了得到麼麼東西，佢都攏總好強，但係最強个，真正一條心信佢，較最強。麼个毋曉交。阿們。哈利路亞。這裡在Ibrani 11第7恁樣講到，自家看這个故事，在羅輯裡寫到，這羅輯裡寫到這个Ibrani 11第7啊，因為到信心，這个奴透過上帝个指點，吂看到个，tapi有上帝个指點，上帝个指點係麼个呢？喊佢準備正一條船來救若屋下人。準備一條船，該下往擺，吂會死忒自家。這也話安到奴，都上帝惜个人，有親密佮上帝个人，安到奴。上帝喊佢，哦，這个世間攏總人無有對个，攏總人所做做有壞个，在你奴得到𠊎个恩典，在你正對，在你正做有好。這下𠊎愛消滅這个世界，𠊎愛來水災浸這个世界。你這下做一條船，在東頂个，在東北个。人家做船時常都做在海邊船，但係上帝指點佢做船在東北頂。做來但係該个指示个人，哦，這隻Nuh，安到Nuh，記得這人安到Nuh，上帝个先知。𠊎也講Nuh，你就第一隻人，得到上帝个恩典。攏總人，該下，該个時代个人，笑這安到Nuh个。但係做船在頂高，該東北个人人做在海邊船，該船做到天送下落海。這會做頂高个，但係聖經講，連Nuh照上帝个指點，一滴無錯，一滴無丟。哦，這條船又毋係輸咗，這條船做到个格，做到格，做幾多站幾多站。因為在若這个家庭，你Nuh，若老婆，過了你三隻細伙，過了若心臼，一共有八隻人。因為到但係呢，該7日𠊎愛放落水。Nuh聽上帝指點，佢做，這船做久哦，毋係一下子做好，係啊，十分久个做好哈。啊，這裡做好了，就講哦，這十分久做好，這船上帝喊佢落。該个人，佮佢共下个，當然這Nuh就傳佢知啦。攏總兄弟朋友親戚，近前近後，遠遠佢去講，吾上帝講个知啊，該7日愛來水災啊，你啊，你兜愛得救，落吾个船，𠊎做在東頂个，佢兜笑佢，嘿，發狂做船在東頂。在這旅行啊，都使去傳福音。愛信耶穌基督，佢救主，有兜人笑，但係看看耶穌，嘿嘿。毋相信福音。往擺Nuh傳福音，愛落這條船得救，這條船表示麼个？耶穌。這下當然自家無落船，自家有麼船？信心就係船。自家个信心就係這條船，落耶穌个船。信心對耶穌基督，自家就落這條船。耶穌交代往擺做這條船，往擺做這條船，就表示耶穌上帝。攏總落這條船得救，毋會死忒。但係呢，因為該7日落大水災，這水落幾多久？吾个聖經注出來，40日40夜，這水落到十分厲害，落到高到毋好講人知，東頂面7米得、8米得高，東頂面，麼个東西，攏總鼻空都有氣个死臭。除了哪儕生，Nuh一家屋八儕落船肚。恁多人毋愛落，上帝講帶這兜動物、鳥，麼个，各隻生个在這个世界裡頭，帶落一對一對。無人落，動物落船，佮八儕落。船肚攏總得救。麼个意思呢？這下你哪儕聽著這耶穌个愛，哪儕聽著上帝个福音，哪儕出去傳，傳分人民聽，傳分親戚屋下人聽。使到佢有隻信心落屬耶穌个船，得救。因為自家知社會有兩个力量，一个力量摎自家走，無去耶穌；一个力量，上帝个耶穌，摎自家得救；一个力量，摎自家去滅亡。當然，該力量毋係狠个力量，但係佢騙人个力量。自家莫上過佢當，莫分佢騙著。因為這个邪靈，佢个厲害在騙，佢無麼个強哦，佢在騙自家个思想。佢會用人个話來佮自家講，佢會送兜壞話來，佮邪个話，送自家親戚朋友屋下人講：「嘿，毋好信，無影無跡。」啊，佮邪个話。𠊎愛講兄弟姊妹聽，這條信心一定自家愛轉轉，愛真真。這表示落這條船，你一家屋落去，這水落到幾多夜？40日40夜，落到這東面个水6、7米得高。這船个兜䟘來啊，來哪去哪？肯定愛該海邊船來做，這海東當做這船个兜䟘來啊！上帝關忒个門啊，該拋个拋去，拋拋去，該船啷過个，該水恐怖了。東面六七乜得，聖經都寫。幾多久？浸了久？105日105夜。這水正開始渴，正開始黏。耶穌記得，哦，有𠊎惜个人在船肚个，有得到𠊎恩典个人在船肚个，攏總你坐到，得到上帝个恩典，信心變強來。攏總自家得到上帝个恩典，信心變強來，毋好弱。這社會前面，面前自家毋知麼个樣款，毋知麼个得到麼个問題，毋知得到麼个自家愛對付个，自家愛對戰个，信心變強來。但係呢，因為信心正帶自家得勝，信心正帶自家去對个路，信心帶自家去永久个生命。哈利路亞！105日105夜，攏總死樵世間裡底，麼个動物禽獸死樵。像到Nuh一家屋八儕，過了攏總佢帶落个動物一樣一對一對，在這正生，在該地105日渴了流，黏忒了，佢去，黏了佢正出船，出船去拜主。上帝講：「這下無有水災，𠊎个天弓放个頂高去，一下出天弓，𠊎就記得Nuh，𠊎佮上帝請，Nuh佮，上帝佮Nuh請个。你看這落了水有天弓kan？該在上帝个恩典了，記得Nuh。」透過這个故事，𠊎講兄弟姊妹聽麼个呢？自家个信心愛全心順服主耶穌个命令。主耶穌頭先个開頭講个，哪儕相信主耶穌得救，無相信主耶穌定處罰。相信耶穌得救。也係透過這个故事，自家愛有專專个信心，全信佢，自家能得到。𠊎講兄弟姊妹聽，係講這Nuh這八儕這个八儕一家屋啊，係講有一隻阿郎啊，到心臼啊，到佢細伙毋會全信啊，佢毋會落該船肚啊，𠊎門背裡了，𠊎毋會落了，死忒。在船肚正正得救，在上帝个包圍。在船肚外邊袂得，若係信心在外邊，無得救。佢一家屋在船肚，袂得在上帝包圍手，在上帝个內中得救。船拋到你樣般人，本本得救。這个社會風湧擾亂到樣般人，但比若个信心，你放在主耶穌个，反正你拋到樣般人，自家樣樣穩穩。阿三無出在離開主耶穌，無落到船肚，在外邊船，門背个忒，或者你無全信，該颱風湧一來，一拋你跌落海肚，死忒。麼个意思？全信，你無全信，你得毋到。阿門。𠊎惜兄弟姊妹，講出這个道，透過上帝个聰明智慧，愛帶自家全信，信心愛強，一定無搖亂，一定無搖動分這世間，因為自家知，這个世間毋容易，越來越難。這下麼个東西都起價，日來自家毋知，係無呢？電油起價，麼个起價，食物起價，係無呢？麼个都上。做工，做到該會爭到會毋夠。但係，依靠主耶穌，信心主耶穌，有上帝个擔保，有上帝个保佑。Makanya𠊎講信心一定毋好搖動，毋好弱，專專紮穩起來。Memang照自家个目珠看，照个思想對毋到，但係對上帝个話，無有講無可能，攏總都有可能。阿三个信心放穩放強。阿門。像這麼樣人，照自家藥律醫生，照自家思想，念到有血出血水，哦，人家講這惡症。但係自家有信心禱告，上帝能夠改變惡症變成biasa个血。阿門。但係呢，上帝有全能，對這世間人無可能，tapi佢全能，危險个惡症，分佢變到轉，變biasa个血，減忒佢，好了，無事情。拍手分自家主耶穌。將把拖過這下，自家還有賰到个時間，在世間裡底，將把這个機會，自家來真正信主耶穌，真正一條心來相信佢，真正來抓穩穩，因為這个機會，這个時間會過忒，有个時間自家愛做麼个了？係無呢？講自家這下還愛做，做麼个？相信穩穩，拜主，讚美主，聽上帝个話語，使到自家个信心愛增加強，增加強。阿門。哈利路亞。好，將把這个時間，這个機會，自家來一隻信心好好，將好好。毋會浪費，毋會浪費。自家得勝个人，主耶穌愛自家。哈利路亞！透過這个經節，這驢个經節，表示自家个信心愛紮穩穩。驢往擺佢傳這福音分人聽，sama落這條船，無死人無得救。過7日，上帝愛放水下。Sama毋會信，你坐船都不共樣啊，動盪个做啊，哪儕會信佢？在這下自家都儕出去傳福音，分佢笑。哈？佢笑自家有兜人，但係𠊎感謝主，𠊎都儕出去傳分你兜聽，𠊎看十分多人曉打開心來接受主耶穌。接受了主耶穌，𠊎講兄弟姊妹聽，真正一條心，毋好一半一半，因為信心正曉帶自家得救，因為頭先𠊎講个，落到這條船肚正得救。無落到船肚，毋曉得救，麼意思呢？你个信心毋站在主耶穌个內中，你得毋到。毋好搖動。阿門。哈利路亞！真正一條心，信了這个信心，這个信，第二自家乜呢，有強个信心。仰般你自家得到強个信心，makanya自家多聚會，多聽上帝个話，多佮上帝親密，自家个信心就會強。信心強來講，麼个危險都好，毋會搣自家个信心搖動。在聖經肚有三隻人，安到撒辣、米煞、亞伯尼歌，這名這三隻人。𠊎恁樣講呢，佢个信心，佢个順服上帝个命令，離去，無丟，講若隔壁个愛離去个信心。阿門。但係有个信心離去呢？該个地方个王管理啊，做一个廟像，每日人來拜。這个麼个燒塔一吹，sangkakala一吹，攏總愛拜這个廟像。但係這三隻人，拜上帝个人，拜主耶穌个人，佢無拜別樣。當佢个這个羊角塔一吹，這个麼个燒一吹，佢無拜，無拜分該兜个人，分該這班人，親上報上佢个皇帝，調前來三隻。欸，撒辣、米煞、亞伯尼歌，真正你無拜哈？這下你愛拜都還有機會，無處罰你，因為佢處罰死囉，漚落火爐肚，7輪佢燒土。實際這三隻人係愛信心一半一半，佢毋會漚落火爐肚。恁多人都有還有問題，別多个問題，哦，這信心，來，為了自家毋會得到滅亡，為了自家毋會得到受苦，為了自家毋會得到恁凶，啊，毋會去樣呢。來，安到一半一半，安到麼个compromis，安到麼个咧compromis，講頭尾講尾，欸，毋怕啦，啊，个老啊啦。毋轉了，這信心了。𠊎講兄弟姊妹聽，毋轉表示你毋信。信心毋轉表示你毋信。信心毋轉表示你還在船个門脣个地踏到。該風湧一來，會搖跌下去。阿門。因為你信心毋轉，愛潛下落了。信心轉這三隻人，哦，你毋會相信，毋會拜這廟像啊？哈，來，兵馬，這三隻漚落火爐肚去。一下漚啊落，佢這牽佢捉佢漚落去个人，還燒臭燶門背裡底吂漚落。這三隻人漚啊落，變出有四隻人在肚。準時主耶穌同在。三隻L咯，主耶穌就在這，得救，信心真，有主耶穌同在，有主耶穌現在。Makanya信心一定毋好搖動。雖然愛命來交，毋好無忒信心。你看這三隻L咯，火爐肚定燒，tapi四隻人該肚个表示麼个？主耶穌有多錢，主耶穌有同在，主耶穌有保佑。變出四人，衫褲無燒臭燶，頭那毛無臭燶，顛倒顛，這个王，喂，你毋係，毋會死，自家L咯，到隻三隻會變出四人，佢講，哦，出來，佢講，出來，這王命令，攏總𠊎管个人民，愛敬重這三隻人个上帝，因為世間無恁樣上帝。佢講，sama毋做嫌到這撒拉阿妹來講个上帝，sama愛敬重佢。𠊎愛講兄弟姊妹知，自家愛敬重上帝，愛榮耀上帝。透過自家个信心，榮耀上帝；透過自家強个信心，榮耀上帝。但係呢，因為人家有看，這活不到平安重，這个信心恁真，這信到主有效，上帝个名榮耀。阿門。這活个信心恁穩，佢个生死恁重，佢个問題恁重，tapi佢个信心恁真，還強，還樣樣拜主，一樣樣去求主，一樣樣禱告。榮耀上帝个名，透過自家个信心，這三隻个信心，榮耀上帝个名。阿門。拍手分自家个主耶穌，𠊎請攏總兄弟姊妹企上來，摎琴摎鼓上來。哈利路亞！記得，記得，兄弟姊妹，自家个信心愛順服上帝个命令，真真一條心信主耶穌，因為毋好一半一半个信心，過了信心愛越來愛越強，這信心正曉帶自家去得救，自家得平安，也係用信心；自家得快樂，也係用信心；自家个家庭平安快樂，也係用信心對主耶穌。阿門。你愛原諒人對錯你个，原諒人不壓你个，自家，毋係自家心中个不壓个，也係用強个信心。耶穌分自家改變自家个心。阿門。哈利路亞！自家來讚美。 耶穌上帝恁好，耶穌上帝恁好，耶穌上帝每日對𠊎恁好。上帝 恁好， 耶穌上帝恁好。 都係來生，愛大開心，一條心，信自家得到个最好个恩典。自家愛世間裡歇到，你愛得到保佑，愛得到擔保，才用信心對主耶穌。因為在世間天下裡面，無一隻名能夠救自家，除了上帝，安到耶穌基督，正曉救自家，正曉帶自家去得勝个路，正曉分自家真正个平安，正曉分自家真正个平安、平心。透過今當晝个道，上帝个講出个，𠊎禱告，攏總兄弟姊妹，有真正一條信心个，毋好搖動个信心。這个信心會增加強，愛得到親密个上帝，愛讚美佢，一對一對上帝，親密佢，拜佢，讚美佢。大家禱，親密，大家禱分一條心，使到自家个信心有堅強。拍手分自家主耶穌。哦，佢惜自家，佢毋識放忒自家，所以自家莫放忒佢。擎好若正手來，伸手擎分上帝看。𠊎禱告分兄弟姊妹，主耶穌你看，佢个手擎，若个子女，哦，分佢強个信心，分佢真正一條心个信心對你主耶穌，使到佢得救，得到永久个生命。主耶穌佮若子女同在，佢有身體弱个你祝福佢強，有壞忒有發病，祝福佢身體健康。在耶穌基督名个禱告。大家講阿們。 阿們。 感謝你，聖靈牽帶這个聚會到這位置，但係若个話永久在𠊎兜个心中裡底，𠊎兜顯出若个話出去分人得，使到人人得福。今日當𠊎兜愛讚，𠊎相信主耶穌有同𠊎兜同在。在這个聚會尾，𠊎兜感謝主，𠊎兜有好大奉獻。這个奉獻在耶穌个名前上做主个工作。兄弟姊妹們，自家雙手擎䟘來，主耶穌天父个愛，佢个恩典，佢个平安，充滿落自家个心中。主耶穌个愛，佢毋識放自家，佢惜自家，佢做出分自家看佢个愛，佢死佢復活，使到自家信佢儕得到永久个生命。阿們。聖靈有佢个同在，從這下到永遠永遠，佢帶自家去得勝个路。在耶穌基督个名，自家感恩，自家禱告，得到福氣，自家齊齊來講，阿們。上帝祝福大家，坐轉去兄弟姊妹。